मिल गई खुशी, राह हूँ मैं तेरी, रूह है तू मेरी, ढूंढते तेरे निशान मिल गई खुदी। तू जो मिला लो हो गया मैं काबिल, तू जो मिला तो हो गया सब हासिल। हाँ, मुश्किल सही आसान हुई मंजिल, क्योंकि तू धड़कन। গাইজ, ভিডিওটা জাস্ট দিল ছুঁয়ে যাওয়ার মতো ভিডিও ছিল। মানে বাচ্চাটার হাসিটা দেখলা, হাসিটা কত মিষ্টি হাসি ছিল। মানে কিছু ভালো মানুষ পৃথিবীতে এখন আছে বলেই পৃথিবীটা এত সুন্দর। জাস্ট তোমাদের সাপোর্ট লাগবে গাইজ। পেজটা ফলো করো, ভিডিওটা শেয়ার করেন, লাইক করো।